우선 강원도의 대표적인 명소 중 하나인 설악산 국립공원을 추천드립니다. 설악산은 한국의 3대 명산 중 하나로 트레킹을 즐기는 사람들에게 최적의 장소입니다. 옥탑방 산장, 백운대, 해운대 등 다양한 산책로와 트레킹 코스가 마련되어 있어 여행자들의 발걸음을 사로잡고 있죠. 두 번째 추천 명소는 강릉의 안목해변입니다. 안목해변은 탁 트인 백사장과 맑은 파도가 만나는 아름다운 해변으로 세 번째는 남이섬입니다. 네 번째 명소는 춘천의 남이식탁길입니다. 마지막 추천 명소는 속초의 청초호입니다.